พี่น้อง มันมี พ.ร.บ. ฉบับใหม่ล่าสุด พระราชบัญญัติควบคุมเครื่องดื่มแอลกอฮอล์ฉบับที่ 2 มีผลบังคับใช้ตั้งแต่วันที่ 8 พฤศจิกายน 2568 เป็นต้นไปเนี่ย พี่น้องเอ๋ย กำหนดเวลาในการซื้อขายเหล้า เครื่องดื่มแอลกอฮอล์ เครื่องดื่มแอลกอฮอล์ ร้านค้าร้านขายทั้งหลายเด้อ ผู้ใดมีพี่น้องป้องปายเป็นร้านขายของชำ ขายสุรา ขายแอลกอฮอล์ให้ฟังไว้ หรือผู้ใดสิไปซื้อสุรา ซื้อแอลกอฮอล์ให้ฟังไว้ เขาเจ้ากำหนดเวลาซื้อขาย สามารถซื้อขายได้สองช่วง หนึ่ง คือช่วงเวลา 11 นาฬิกาจนฮอด 14 นาฬิกา สามารถซื้อขายอันเครื่องดื่มแอลกอฮอล์ได้ สอง ตั้งแต่เวลา 17 นาฬิกาจนฮอด 24 นาฬิกา สามารถซื้อขายได้สองช่วงส่ำนี้ นอกนั้นซื้อขายบ่ได้ พี่น้องเอ๋ย ผิดกฎหมายเด้ ตั้งแต่เวลา 11 ถึง 14 สามารถซื้อได้ พี่น้องเอ๋ย แล้วก็ตั้งแต่ 14 15 16 17 นี่ บ่ให้ซื้อเทื่อ ให้ซื้ออีกเทื่อหนึ่งตอน 17 นาฬิกาจนฮอด 24 นาฬิกา 5 โมงแลงฮอด 6 ทุ่ม ให้ซื้อได้อีกรอบหนึ่ง พี่น้องเอ๋ย คันผู้ใดซื้อขายนอกเหนือจากนี้ผิดกฎหมาย บัดนี้นี่ ซื้อแล้ว บางคนซื้อไว้ ซื้อไว้แล้วนั่งกินต่อบ่ได้เด้ เพิ่นว่าจั่งซี้ แล้วร้านค้าร้านขายที่ขายสุรายา สุราทั้งหลาย เครื่องดื่มแอลกอฮอล์ทั้งหลายน่ะ ไม่ให้นั่งดื่มอยู่นั่นด้วย ในเวลาที่ให้นั่ง ให้ขายแล้วก็นั่งดื่มในเวลาที่กำหนด บ่แม่นว่าเจ้าสิหัวหมอ เจ้าสิซื้อไว้แต่ช่วงที่เขากำหนด แล้วบัดนี้ซื้อไว้หลายๆ ขวด แล้วก็มานั่งดื่มต่อ นั่งแช่อยู่นั่นบ่ได้ คือห้ามซื้อ แล้วก็ห้ามนั่งดื่มด้วยในช่วงที่เวลาที่ไม่กำหนดน่ะ กูสิไปนั่งกินอยู่ละร้านนั่นบ่ได้ ยกเว้นว่าเจ้าซื้อในเวลาที่กำหนด แล้วเจ้าไปนั่งกินอยู่บ้านเจ้าได้อยู่ จาก 11 นาฬิกาจนฮอด 14 นาฬิกาเนี่ย เขาเจ้าให้ซื้อได้ แล้วก็ให้นั่งกินอยู่ร้านนั้นได้ บัดนี้นี่ หลังจากนั้นปุ๊บ เจ้าสิว่าเจ้าซื้อไว้ในเวลาที่เขากำหนดแล้ว เจ้าสินั่งกินต่ออยู่ร้านนั้นก็บ่ได้ บัดนี้เนี่ย บ่ให้นั่งกินต่อ มีความผิดทั้งร้าน มีทั้งความผิดทั้งผู้นั่งกินต่อ บางคนหัวหมอเนาะ เขาให้ซื้อฮอด ซื้อจาก 11 นาฬิกาจนฮอด 14 นาฬิกา กูก็ซื้อเบียร์ไว้หลายหลายขวด ซื้อเหล้าไว้หลายหลายขวด แล้วกูก็นั่งแช่กินอยู่ร้านนั้น บ่ให้นั่งเด้ นั่งก็ผิดกฎหมาย ยกเว้นเจ้าสิไปนั่งกินอยู่เฮือนอยู่ซาน อยู่โคกอยู่ดงอยู่ป่าเจ้าพุ้น จาก 17 นาฬิกาจนฮอด 24 นาฬิกาก็คือกัน เจ้าซื้อในเวลานี้ เจ้ากินในเวลานี้ กินอยู่ร้านเขาน่ะ เจ้ากินในเวลานี้ได้ เกิน 6 ทุ่มไปปุ๊บ เจ้าสิมานั่งแช่กินต่อบ่ได้ คันเจ้ากินต่อปุ๊บ มีความผิดปรับไม่เกิน 10,000 บาท ทั้งผู้กินทั้งเจ้าของร้าน พี่น้องเอ๋ย คันซั่น ถ้าเจ้าอยากกินต่อ เจ้าไปกินอยู่บ้าน บัดนี้คนก็สงสัยว่า เอ๊ะ แล้วร้านอาหารที่มันเปิดเกิน 6 ทุ่มล่ะ สิเฮ็ดจั่งใด สิให้เขาหยุดกินทันทีติ พะนะว่า มันสิมีผลต่อนักท่องเที่ยวบ่ บัดนี้เนี่ย นักท่องเที่ยวมาจากต่างประเทศอื่นประเทศอื่น ซุมฝรอกฝรั่งเขามาเที่ยวเนี่ย เอ๊ะ เขาสิบ่ถืกปรับไหมใส่โทษหรอก เขาสิบ่มาเที่ยวบ้านเฮาติ ลางคนก็เป็นห่วงในจุดนี้ บางคนก็มาชี้แจงว่า มันก็เป็นห่วงทางด้านสุขภาพคือกัน กินเหล้ากินยาเดิกหลายก็เกิดอุบัติเหตุ พะนะว่านั่นน่ะ ก็มีทั้งผู้เห็นด้วยบ่เห็นด้วยเนาะพี่น้อง บัดนี้เว้าพื้นทางหมอลำเฮาเนาะ ให้ขายฮอด 6 ทุ่ม จาก 17 นาฬิกาฮอด 6 ทุ่ม จาก 6 ทุ่มไปนี่บ่ให้ขายเด้ คันสิซื้อต้องซื้อก่อน 6 ทุ่ม บัดนี้นั่งกินก็ไปนั่งกินอยู่หน้าร้านหมอลำพุ้น สิมานั่งกินนำร้านเขาเจ้าขายนี่ก็บ่ได้เด้ ผิดกฎหมายพี่น้องเอ๋ย นั่นละ บอกต่อๆ กันไปเด้อ มีผลบังคับใช้ตั้งแต่วันที่ 8 พฤศจิกายนเป็นต้นไป ห้ามขายและห้ามดื่มในบริเวณร้านที่เขาเจ้าขายนั่น พี่น้องเอ๋ย บ่ซั้นมันสิถืกปรับไหมใส่โทษ ด้วยรักและเป็นห่วง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ